ও, বাইক অ্যাক্সিডেন্ট অইছইন আমার দাদু। আরে, বাইক নিজে নিজে অ্যাক্সিডেন্ট করছইন না অন্য আইয়া অ্যাক্সিডেন্ট? না, ইখান তো আমরা জানছি না। ইলা কিছু জানছি না। জানছি না। বর্তমানে আপনার ফুয়া কানো আছে? আসসালামু আলাইকুম, আদাব, নমস্কার। আজকে অউ জাগাত আইয়া উপস্থিত অইছি, কাটলিছড়া থানার অন্তর্গত রংপুর যে একটা অ্যাক্সিডেন্ট অইছলো বেঙ্গালুর সুগি ডেলিভারিত গিয়া। অউ তান পরিবারও এখন বর্তমানে আইছি, তান ঘরো আইছি, তান মার লগে কিছু কথা কইমু, এর বাদে গাঁওর মানষর লগে কিছু কথা কইমু। আপনারা ইনতে লগে থাকবা, আর ভাইর লাগি বেশি বেশি করি দোয়া করবা, ভাইরে বেশি করি সাহায্য করবা। অখান কইয়াও আমি বর্তমানে মা সামনে আছইন, মার লগে মাতিয়ার। আরে, আপনার যে ফুয়া বর্তমানে অ্যাক্সিডেন্ট অইছইন, জি। বেঙ্গালুর কিলা অ্যাক্সিডেন্ট অইছইন? ও, বাইক অ্যাক্সিডেন্ট অইছইন আমার দাদু। আরে, বাইক নিজে নিজে অ্যাক্সিডেন্ট করছইন না অন্য আইয়া অ্যাক্সিডেন্ট? না, ইখান তো আমরা জানছি না। ইলা কিছু জানছি না। জানছি না। বর্তমানে আপনার ফুয়া কানো আছে? এখন বেঙ্গালুর আছে। আরে, বেঙ্গালুর থাকি আমরা খবর পাইছি যে গৌহাটি তাইন আওয়ার পথে, যে গৌহাটি হসপিটালো তাইন আইতরা নি বর্তমানে? ও, আইতরা, লইয়া রওনা দিছইন প্রায়। এখন টেকার লাগি, এখন ইখান দেখা যায় তো বহুত বড় অ্যাক্সিডেন্ট অইছে। ও, টেকার লাগি, ইনো টেকা পাওয়া যার না, বুঝছো না? কেমন টেকা লাগে? ইলা কোনো অ্যামাউন্ট? ডাক্তারে কইছে 15 থাকি 16 লাখ টেকা লাগবো। তো বর্তমানে কিতা করতরা আপনারা এনতে? বর্তমানে তো যা আছলো পয়সা, অন থাকি মনে কয় টেকা 2 লাখ দেওয়া অইছে তুলিয়া। আর ও তারে এখন লইয়া আইতরা অনো গুয়াহাটি মেডিকেল। গুয়াহাটি মেডিকেল। ও, এখন অনো যাইতাম আমরা, এখন নাই পয়সা। বেঙ্গালুর থাকি একমাত্র টেকার কারণে আনা অর। ও, টেকার কারণে আনা অর। আপনারা এনতে মার মুখর জবানবন্দি হুনছইন। এখন আমি গাঁওর কোনো আরো একজন মানষর মুখ থাকি হুনমু, আর হুনিয়া আপনারা এনতরে একটাউ অনুরোধ থাকবো আপনারা এনতর গেছে, দয়া করিয়া আপনারা এনতর গেছে আতো পাও ধরিয়া কইয়ার, একজন গরিব মানুষ, অসহায় মানুষ, অখান অইলো তান বাড়ি, তান ঘর। ঘরো বলতে মা ছাড়া আর কোনো আপন কেউ নাই। আপনারা এনতে দয়া করিয়া সাহায্য করবা। আর অনু তান নানি, এইনো বুড়া মানুষ। আমি বর্তমানে আরকজনর লগে মাতিয়ার, আপনারা এনতে তান মুখ থাকি থুড়া হুনইন। তো আমি তো জানছি বেঙ্গালুর অ্যাক্সিডেন্ট অইছে। জি। এখন সকালে আমিও আইছি বাড়িত, আমারও লাগা দক্ষিণর বাড়ি আমার। জি। আইয়া তো খবর পাইয়া তারা হিনো পয়সা কড়ি দি খাবার দিতা না পারায় তারা গৌহাটিত লইয়া আইতরা। জি। আর কিছু চান্দা মান্দা তুলিয়া দেওয়া অইছে, আর আমরা এখনো চেষ্টা করমু আমরা গাঁও থাকি যা পরিমাণ পারা যায় তুলার। জি। কাইল রাইত 70,000 টেকা দেওয়া অইছে তারারে অন থাকিয়া। আর তারা অন থাকি আরো তুলিয়া ও তারে লইয়া রওনা দিছে। তো আমি বরাক কণ্ঠর মাধ্যমে, আমরার করিমগঞ্জর ইউটিউব চ্যানেল বরাক কণ্ঠ, বরাক কণ্ঠর মাধ্যমে আপনারা এনতে সবর গেছে একটা অনুরোধ, আপনারা এনতে দয়া করিয়া সাহায্য করবা, যে যত টেকা পারইন, 1 টেকা, 2 টেকা, 100 টেকা, যদি 1 টেকা করি যদি 1000 মানষে দেইন, তে অনো 1000 টেকা আছে, 10 টেকা করি দিলে অনো 10,000 টেকা আছে। দয়া করি কইয়ার আপনারা এনতে সবে সাহায্য করবা। আর বর্তমানে যে অ্যাকাউন্ট নম্বর দিবা, ই অ্যাকাউন্টটা কার দিবা? ইগু তো আমরার ভাই, এগু লগে আছে। আমার এই বর্তমানে লগে আছইন? ও, তাইন লগে আছে। তার লগে সবসময় যোগাযোগ করলে যোগাযোগ অইবো তো? ও, যোগাযোগ অইবো, পাইবায়।